రచ్చబండ ముచ్చట్లకి స్వాగతం సుస్వాగతం. హాయ్ హలో అందరికీ దండాల్, గుడ్ ఈవినింగ్ శనార్థులు. మరి ఈరోజు రచ్చబండ ముచ్చట్ల వార్తలలో రచ్చ చేయనికి మళ్ళీ వచ్చేసిన నేను మిద్బాస్ అని మమత. ఇలా ప్రతిరోజు మరిన్ని మంచి ముచ్చట్లతో మీ ముందుకు వస్తూనే ఉంటాను. ఎప్పుడెప్పుడు అని ఎదురు చూస్తున్నా మీకు కావాల్సిన వార్తలు మళ్ళీ ఇయ్యాల సుతా టైం అయిందని దబ్బ పట్టుకొచ్చిన. ఈ ముచ్చట కంటే ముందుగాల హెడ్లైన్స్ చదువుకుందాం పారి. ఎండాకాలం ఎండలు మండుతాయి, ఎండతో పాటు అప్పుడప్పుడు వర్షాలు సుత పడుతుంటాయి మధ్యలో. అదే వర్షాకాలంలో వర్షంతో పాటు మంచు పడుతుంది, చలి పెడుతుంటుంది. చలికాలం వచ్చిందనుకో వర్షం పడుతుంది, ఎండలు కొడతాయి. చలికాలం వచ్చిందనుకో వర్షం పడుతుంది, ఎండలు కొడతాయి. చలి పెడుతుంటుంది, మంచు విపరీతంగా కురుస్తుంటుంది. మనుషుల లెక్కనే కాలాలు సుత గమ్మతి మారుతుంటాయి. ఒక కాలంలో జరగాల్సిన ఇంకొక కాలంలో జరుగుతున్నాయి. అయితే అస్సలు ముచ్చట ఏంటంటే, ఎండాకాలం రాకముందే ఎండలు జూపి కొడుతున్నాయి అటనుల్లో హైదరాబాద్ పట్టణములా. ఇక ఇన్నొద్దుల సంధి ఫ్యాన్లు ఏసీలు ఖాళీగా ఉంటుండే బంద్ పెట్టి ఇప్పుడు అన్ని ఆన్ చేయాల్సి వస్తున్నది అటనుల్లో. ఇగో జిల్లాలలో సుత పొద్దుమాపు ఆయన ఎండలు దంచుతున్నాయి. రాత్రి పూట మబ్బులను అయితే మస్తుగా మంచు పొగ మబ్బులు అమ్ముకోబోతున్నాయి అట. ఆగో ఇన్నరా, అప్పటి ఎల్నినో ప్రభావమే ఇప్పుడు చూపెడుతున్నదట. స్పెసిఫిక్ మహాసముద్రం నీళ్ళ మీద గర్మి పెరుగుతున్నది అన్నట్టు. అందుకే ఇప్పుడు హైదరాబాద్ లో బగ్గా ఎండలు పడుతున్నాయి. ఇక అందులో వాహనాలు ఇంకింత రువ్వడిగా తిరుగుతాయి. కిందికెళ్ళి గరమే, మీదికెళ్ళి ఎండ కొట్టబట్టే. ఇక అప్పటి ఎఫెక్ట్ ఇప్పుడు పర్ఫెక్ట్ గా చూపెడుతుంది అన్నట్టు. వాతావరణంతో పెట్టుకుంటే గట్టనే ఉంటది. మరి ప్రకృతి లేకుంటే బతకలేము, ప్రకృతితో పెట్టుకుంటే ఆయనతో బతకలేము. పోండ్రి, ఎండాకాలం వస్తే ఎప్పుడన్నా ఓ పారి వానలు పడతాయి. అదే వానకాలంలో చలి పెడుతుంది, వాన కొడుతుంది, మంచు కురుస్తుంది. ఇక చలికాలంలో అయితే మూడు అవుతాయి, వాన వస్తుంది, ఎండ కొడుతుంది, చలి పెడుతుంది, మంచు కురుస్తుంది. కానీ ఈ తాప జర ఎండాకాలం రాకముందే ఎండలు అయితే రువ్వడిగా పడుతున్నాయట. జర జాగ్రత్తగా ఉండాలి. వృద్ధులు చిన్న పోరగాళ్ళను బయటికి ఎక్కువ పంపకోండ్రి. చూసిరు కదా ఇయాల్టి రచ్చబండ ముచ్చట్ల ఇచ్చంద్రమైన ముచ్చట్లు. మరి రేపు వచ్చే రచ్చబండ ముచ్చట్లో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. మరి రచ్చబండ ముచ్చట్లకి స్వాగతం సుస్వాగతం.